Anh chơi anh thuộc của nài con nên dụng nín. Hãy khi em từng khâm thả anh từng tới, hãy anh coi từ tới hãy chơi bên nín dễ rồi một chấm nồi mình quạt phong. Ate đi ra, khi em mình chọn tới chơi rung tê. Bên tai quạt cái chip nhiều tầm khăn được bao dương á. Khi em bật chơi mình chọn tới chơi rung bật men. Bữa thay khi em mình chọn lực bịa này dễ sập siêu bị khi em nước tê. Khi em từng khâm thả anh từng dối chặt được bao khi em. Ok bạn, khi em nông phép quạt anh là bốn, hãy anh từng chơi từ khăn được bên nín. Ông đi ra. สมทลุกไรนายกปรมินมินกาจังสมเพียชิมวยลุกไรตาลุกไรอาญาตาเตอเตกุนเทียเป็นนี้ฮะคือขยมมันจังจูจุมินเนนาตังอ๋อจีปิเซงคือนายกปรมินแต่มาดองพรุธาปุกเกปกติสู้ขยมเนยสมโนได้ขมินบาดกาจุมปุกขยมจ้าขยมโยละลุกไรบอมหมดเลยบอมคุยเส้นนี่มันจะจานอะไรออกคนอ่อนไงไงไงโอ้โหค่ะอันนี้บายของเราที่เจ๊หนีย้ำดูอันอะไรคะตุ๊กบอลจะดูไงไงไงสัตว์เป็นไงลูกชอบอะไรนู้นยังทอดดูไปเป็นไงโอเคเตรียมมายมสะอาดไหมสะอาดสัตว์ช้าพี่ยมเอาคนโลกไว้ได้กับน้องพี่ยมได้เล่นหมันไงเนี่ยอ๋ออับเต้ยมกทายมกูตาออกคนนึงไปเนี่ยปรุยมตำเนยมีการให้เธอพองสัจฉาเขี้ยมมีกุมเนตมวยกุมเนตไอยมกูตาบักหมกบอมวยในที่เนี่ยหมกบอหมกบอไอ้กี้ทอดรูปไม่ได้หลังทอดรูปปะมีไอ้รอแต่ปนตายยืนตราจมนายลุยชนะนะวิ่งมาแม่นจะไปหาทำดอมเองตกกับเข้มจีเน่ฝึกกองให้ลูกจีเน่ใจกำลังยังโจรหันคณีขย่มหกสับเพริ้ยลูกซาสับเพริ้ยตาลูกยืนลงมาได้
มีนไอล้อครอนบาดเลยแต bạn ấy là sao bông lo chắc là dân sầm lá thế bật nát đấy cha thì dân thật mình te này cha học còn bông គឺខ្ញុំមានដំណឹងល្អមួយចង់មកប្រាប់នាងបង NB បានជួយបង្ហាត់បរិញ្ញខ្ញុំឲ្យខ្ញុំជាដើមម៉ូតហើយមិនត្រឹមតែប៉ុណ្ណោះក៏ជួយស្វែងរកការងារខ្ញុំធ្វើថែមទៀតផងប៉ុន្មានហ៎បានខ្ញុំសប្បាយចិត្តជំនួសសវតនេះខ្ញុំដឹងថាគេប្រកាសជួយសវតអឺប្រាថ្នាខ្ញុំបានទិញបឺហ្គឺយកមកផ្ញើនាងញ៉ាំវាចាអរគុណលោកនៅទីនេះហើយខ្ញុំខំតដាររសុភ័ណ្ឌខ្ញុំយកសពឃើញប្រាថ្នាស្ទើរតរល់ជុំប្រាថ្នាតារាមហាញមុតល្បីមែនទេត្រូវហើយលៀងជាអតីតមិត្តស្រីរបស់ខ្ញុំដែលខ្ញុំប្រាប់ខ្ញុំពីមុនមកគេគឺជាតារាមហាញមុតហើយថែមទាំងល្បីទៀតលោកច្រឡំហីលៀងដឹងអត់ខ្ញុំបានជួយសពឃើញប្រាថ្នានៅទីនេះនាងបានរត់បរោខ្ញុំហើយខ្ញុំក៏បានរត់បរោនាងវិញក្រោយមកទៀតខ្ញុំរត់ទៅជិតនាងដើម្បីទៅអោបនាងប៉ុន្តែស្រាប់តែពេលនោះរូបនាងក៏លលីបាត់ខ្ញុំពិតជាចង់ដឹងថាតើពួកយើងអាចជួបគ្នាម្ដងទៀតអត់សុភ័ណ្ឌនិយាយចឹងការរស់ពីរបស់យើងចាប់ដើមពេលណាដែរអូឆាប់ឆាប់នេះហើយគឺថ្ងៃស្អែកនេះតែម្ដងបង NB ក៏បានឲ្យលើកខ្ញុំខ្ចីហើយខ្ញុំនឹងសងគាត់វិញនៅពេលខ្ញុំទទួលបានការងារពីការសម្ដែងមិនត្រឹមតែប៉ុណ្ណោះឥឡូវនេះគឺខ្ញុំទទួលបានការងារជាការផ្សព្វផ្សាយ Sport Time ទៀតផងប៉ុន្មានហ៎ខ្ញុំមកសប្បាយចិត្តជំនួសសវតនេះប្រាថ្នាខ្ញុំពិតជាជាប្រគុណអ្នកនាងច្រើនណាពួកយើងអាយុបាក់ផែគ្នាចង់វត្តមិនហៅខ្ញុំអ្នកនាងអីទេហៅតែឈ្មោះខ្ញុំហ្មងតើណាអញ្ចឹងខ្ញុំសូមហៅថាប្រាថ្នាណាចាហើយប្រាថ្នាបងគេនៅទីនេះហ្មងហ៎ចាពួកអីយប់នេះខ្ញុំសាថតនៅទីនេះគឺថាគេបានលក់ស្រួលដែរមានអីផងខ្ញុំអាចគេបានព្រោះថាខ្ញុំទម្លាប់យូរហើយអញ្ចឹងកន្លែងណាក៏ខ្ញុំអាចគេបានដែរប្រាថ្នាដឹងអត់ខ្ញុំមិននឹកស្មានថាខ្ញុំបានជួបរឿងល្អល្អដូចថ្ងៃនេះទេរឿងល្អអីគឺខ្ញុំមិននឹកស្មានថាខ្ញុំបានធ្វើការជាមួយនឹងមនុស្សដែលល្បីដូចជារូបនាងហើយបានជជែកលេងជាមួយនាងថែមទៀតផងនាងនេះចាំបានណាកាលពីខ្ញុំដែលបរាជ័យនៅការសម្ដែងកាលពីលើកមុនខ្ញុំគិតថា
ช่วงก็พักไปจะขึ้นมาการบดองเตี้ยเต้ปะท้ายแล้วเป็นนี่คือช่วงปัจจัยสบายใจนั่นแหละช่วงมันทุกการจมูกเนียงบ้านในพอดชมเย่เต้ตาเยี่ยหอไอ้ยำเต้ป่วยขยมปัญญาตลับมาวิ่งเธอหยิบจังครุ่นทอดเป็นพองตาป่วยยังสะพานไม่เกี่ยงมันรบแจ้งบ่มๆระบายบาดห้างมองเต้ยมกระทาโดยเฉพาะจำไม่ก็รบแจ้งขยมแจ้งสลักจังเป็นยังบาดห้างทอดรู้จังได้แจ้งสลักทอดรู้แต่เราโยนทางไหนได้แจ้งสลักทอดรู้เมื่อไหร่สลับไปก็พลายอีกแต นี่ไอ้ประกอบให้ไอ้ไม่ขยมปัจจัยในกลายทอแบบแม่นนะแต่ไอ้เนี่ยก็เถิดแต่ตู้ซับมาแผลเยอะได้เอาเยอะอ่ะคำกุยจำตู้ซับไปเองปัจจัยอัดไปยาวแม่นขยมสมโตไม่ขยมสมานแต่ไม่มันจับอารมณ์จังดังเรือบักขยมตีเอ้ยมัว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 ใช่ไหมใช่ไหมนะเห็นไอ้เมื่อไทยปุ๊กไอ้มันเมื่อกว่าตะบานหล่อจังนี่เข็นการเงียบบ่ไอ้เมื่อไทยกว่าไหนให้ไม่กดทุนจังแต่ยังก็จะหอตั้งในการเงียบในครั้งแต่นี้เหรอเฮียนตอมมาจมูกยืมพ่อไหมยังเฮียนเลยแต่ยังก็จะหอครั้งอ่ะมาก็มาไปเต้ายังมาได้ผมมาช่วยเซเลนชกเพื่อนเซเลนบ้านไอออนกุมตอมมาเตี้ยบ้องแต่ยังไม่ครัวแต่มวยเองย้อมหนูบอกน้องกายเงยน้องเตี้ยตาจังย้อมหอนมาไอ้ขน้อยปกแม่เนี่ยสไลน์ชกเพลี้ยสไลน์บ้านไหนตาตัวตัวกายมาเองตาตาทงไม่เผลอไหนเฮียนตอมว่าจะมวยไม้ฟ้องไงมัวอันนั้นจะอย่าอันนี้ยังหัวยังหรอพ่อจังสำหรับในชั้นเนี่ยซีไอทเวอร์แมนขยมจีนัทเวอร์คือราชนาจีนัทเวอร์ราชนาขโมยสลอสำหรับเนี่ยจ้าหรอพ่อชั้นแมนชั้นเนี่ยเอาก้นชั้นหรอพ่อประธานากลองมอคือจีเนะบางฮันโมดในกระมวลพายเวอร์บอยยิงไอลานิ่งคือเนียงหนึ่งคลายเตจีเนะซับไซเป็นกิจกรรมไอกระมวลพายเวอร์แอร์ไลน์ได้สำหรับการทอดลึกราวนี้จมวยหนึ่งได้กูโปรมเนี่ยตีดมาจังจมเป็นจันนะสายเดลลุกสายจ่อจังจมเลียนสันให้จ้าเอาคนจานสำหรับการจมวยมอขึ้นกันมาแล้วខ្ញុំមើលតើឯងដូចជាក្រៀមក្រំណាស់មួយរយៈនេះតើឯងមានបញ្ហាអីមែននេះអត់អីទេលោកស្រីខ្ញុំអត់អីផងប្រាថ្នាខ្ញុំមកស្គាល់ឯងយូរមកហើយខ្ញុំស្គាល់ឯងច្បាស់ណាស់តើឯងមានរឿងអីមែននេះឯងកុំលាក់ទុកនៅក្នុងចិត្តអីណាឯងចាំនិយាយមកបើសិនជាឯងមានបញ្ហាអីឯងនិយាយប្រាប់ខ្ញុំមកបើសិនជាខ្ញុំអាចជួយឯងបានខ្ញុំនឹងជួយឯងភ្លាមលោកស្រីខ្ញុំអត់ចង់នៅផ្ទះនោះទៀតទេអរគុណណាស់រេណានាងឆុងពេលឆ្ងាញ់ណាស់នេះអរគុណណាស់លោកបងរចនា
้าได้ก็ไอ้ทั่วการในขังขนมจัดมาขังแขกไหนจ้าลูกใส่ขยำสัญญาจะซาบองบองโจจัดเนี่ยบอมร้านในขนมแต่ต่างอ่ะตาบองอ่ะเป็นจัดรัชนาแม่เนี่ยเรื่องจ้างประกอบเรื่องไอ้ที่ไหนนั่งตาแม่อ่ะเจ้าบอกบ้องเป็นจัดหนังเนียงไปยังไหมแต่ขย่มเนี่ยมันเป็นจัดก็ยังแต่ไอ้จังยามไม่ได้หรืออ่อนขี้มาตอนจังยามเป็นลูกใส่ให้เป็นนิ่งแต่ไอ้เมียรำทุสราคลาฮาวดินเนื้อจ้าก็ขย่มบางรำบางคลายปัตนาบาสันจีไอ้มันสบายจัดรูมวยก็ไอ้ขมีไหนน่าจะใจเล่นจมวยไอ้คือไอ้ยายมาดกขยมบ้านครุเปลฮัดไอ้ก็ไอ้สงบสงัดแบบนี้หรือมวยก็ไอ้กึดแต่ดอนมาได้ดอกบ่ไอ้เนปเปได้กดบัดบองก้นจะตีสลายบ่ก้นคือกดฉบับจีมันสบายจัดนุ่เต้ลูกสาวยังไม่นึ่งไอ้ดังอ๋ออารมณ์ได้บัดบังโกนคือวิชื่อจับนะขยมแตงจะเกิดดอกเกลือกรบเปลให้ขยมแตงจะเกิดทาตาเกยมีเรื่องเอาไว้การลาตาเกยชื่อจับหรืออ่อนปัตนาขยมทะเลาะบัดบังโกนใส่ดอกบอกขยมกาปีมาเพยชนามุนขยมมันบัดบังโกนใส่จิตติสลายดอกบอกขยมมุกตัวเป็นิงขยมมันดังทำมีเรื่องเอาไว้กะล่างจมพกเกนุเตขยมแตงแต่ปลุยบารมีเกให้ขยมแตงแต่จังดังปีศกตกระบอกเกเมียนเปย์คลังคือขยมจังสลับเตี้ยพองขยมจะเยี่ยมคลังนะดังใบสไปรกเกไอตลอดหมอกเวงขยมบานอาเกเซิร์ฟซูรกดำดังปีเนียงครุเปย์วิลีตังอตุกใบจีขยมมันบานดำร้อยปีเกกระดอยแต่ขยมเนยแต่พิจิตรขยมเนยแต่หนักกระทาขยมหนังไอรกเคยเกินเลยทั้งไงน้ำมวยมันคานขยมเนยแต่มีนสังคมจินเนตแต่ลูกใส่ดังนี้กับอาเก็บจำชุนไม้ไม้จะไอ้ไตไม้เอาคนสมโตได้คนมาแก้ยืนคือคนนั่งลูกใส่ดังนี้ไล่แต่จะใจเล่นจมูกขี้อย่างยุ่งตัวใช่ไหมไอ้พอให้จีบหยาบเรื่องขู่สายยืนต่อไปเอาให้ไหมเนี่ยไม้คือปุ๋ยก้อนขอนตาจะใจเล่นจมูกขี้ปีกางเงี้ยแต่ปนอ้ายไม่มาใส่ไม่ใส่ฮาเตอร์ก้อนส้มเตอร์สมัยมุ่งได้ไหมไม่เนียงจับปีเป้นี่ต่อเตอร์ใบน้องจับปลาดยังเตี้ยดิหายยังก็เหมือนจ่อยเนื้อเนี่ยตากระบายปลาดยังเตี้ยได้ตาอันยอลล์จ้าลูกใส่นายอยู่คลังแม่นะจังแม่บ้องอยู่สำนักจังไรซึ่งเฮ้ยไม่กับอันผมชูน้ำร้ามวยแต่ฮะปัทนาโอ้ยบ้องยิ่งทอบชูมาดองได้ตายเก็บไอ้ทอมดังหิมะยิ่งบ้านตั้งหิมพ่อการไอ้แม่นี่ไปเหมือนเย่ไอ้เตี้ยเต้บอดยอลเลยบุ๋ยบ้องเหมือนจะกอดเอาต้นหิงมีพี่มารสุสไลปัฒนาสุสไลสวอตให้มวยกับมาสคอตให้ยมจังชมสูบองแอนบีปัฒนา
จังไอ้นี่จะได้ไปโพสอาร์ตซะนั่นนะบองตบตุบตึงแพลนนะจ้าก็ทากอบอาจจะมาต่อเลยนะสมทุกพองปัฒนาสมานั้นแม่ตอนเคยมารอติดพวกยมอ่ะเอาเมนไปอยู่จำไหมนะบ้านสมทุกพองโลกก็ทากอบอาจจะมาต่อเลยลูกก้าสวัสดีไอ้กินนั่งกึกชมจองอคุณนี่ได้นี่มาช่วยชมกลองมาอะไรนี่กึกชมบ้านจอมจะแนบซอบซ้ายเอ้ยกรมฮอนพาวเวอร์แอร์ไลน์ปัดแม่เนาะให้จับได้ไปเป็นนะอันนี้ริซานี่นักขอตุลสามกชมแล้วแบกชมจะจูบไปเพศาจมวันนั้นลูกใส่ดาริประสานนั่นจังโอ้ยตานี้สาดอะไรอ๋อยังมีแต่เพลทสะบดนึกคือบังเลาะก่อนนะจีเนียรีบจอมลงตกแต่งที่รูมาเอาขยมบังเลาะนี่คือสาวดก็จีเนียบังไฮมดทำไมสุดสุดได้พอสะอาดสุดสุดได้สาวดจะมาเตรียมการยมเถอะไอ้ไงมวนนะขวัญเดอะเบอร์เกอร์คือวิกุกรอนไงนายปัทนาเบอร์แอนยมการนี่เตี้ยบองโยนะป่วยการนี่วิสอาดโดยบองจังงะเฮ้ยกูจะไหนนะจังใหญ่ใหญ่สนั่นนะยมเตอร์สนั่นอาจารย์ประตูการพิชมเต้การยึดเชื่อมัดเพียงแม่เนี่ยปัตตาปุยยืงคือจะมาเพียงขณีตาเวียก็มันขอต่อยได้แต่กรองแต่ชวนการมัดเพียงเนาะไอ้เจี๊ยนนักแกนักเอาเจี๊ยนสู้มิงไม่ก็คือเจี๊ยนสาวบดก็จะนำหันมดทำไมนะไม่ไอ้จองเตะตรงปัตนาไอ้ไอ้ชักจับเรียวอ่ะเอาเต้มิงไอ้ก็มองขาดอปัตนาไอ้เกย์ตลอดมาดอเตี้ยนี่เกย์ถือกาสมัยจังไห้ไอ้ชักจังเต้ตุกเปียไอ้เกย์สมัยคลาฟองเต้ชักยกกายไอ้จังเพียละจังชมเลียซะนะไม่ไม่ก็ไม่เยี่ยจังไม่ดังทางสมรภูมิมาบอกอ๋อเกย์ไม่มาเถื่อครอบอายุนะอ๋อไม่เยี่ยอัดบ้านไหนพวกแม่จังเคยเนี่ยบังหันมองมาเตียนี่เต้แม่ตัดตัวยอดบ้านจังไม่ได้ทำไมจังเคยมองยิ้มได้แม่นี่ปัทนาไม่ก็ไอโจเจนยิ่งเฉินไหมเข่งไอเนี่ยไปยับจังแต่ท้อได้เอาแต่ไม่ไม่ใช่เรื่องสมุนยิ้มสั้นมั้งแม่จังเชื่อจะมวยไอเองเต้พวกแม่ทนนะขยมก็ทนนะแม่แม่ไปแต่มันสบายใจของคนแม่ไปแต่เตอร์รอต่างเบอร์รับบอกคนจีนนี่ให้ได้กับไม้ทั่วไปนี่ไหมเอ็งจริงแต่เธอการเตรียมตั้งเอาเต็มไหมขยมเอาเต็มไหมลูกตาแต่ปู่ยืนแต่ปีเนี่ยดังซ้อขมายซึ่งไม้ขมีนหัวไอ้ได้เธอเฉยจมวิเอ็งเต้ไม่ให้ได้กับไม้แบบนี้เอ็งดังจมไหลกลัวไอ้หายตาไม่ก็จำไปมาซัวไม้เถอะไอ้เด็กไม่ก้มบ่าจะคลังอ่ะก้มคำยอดจัดไม้แต่ไม่แบบเชียร์ยืนยอดจัดโก้เนี่ยรู้แต่เรื่องตึกอ้อลี่ก็ระบาดจัดคือบาดจัดในซาตมายปัทนานี่ไอ้ไม้ไอปัทนามีมนุษย์จะนะรองจำยึงนึกแหล่งทอดไอติดอยู่จังยังเถิดตีตีหน่วยบานเลื่อนแผ่บานช้ำพอดนะนะปัทนาI'm sorry.
มีเรื่องไงนะโอ้ยจะมาทำไงตัวเจ็บหนาต่อโอนเต่าอ๋อฮะจ่ายยาเกอร์จ่ายยาสิจุดสถานร้านแป้งด้วยจ่ายยาเกอร์